হাজারাত অল, দাওয়াতর ব্যাপারে আউলাউইয়াত রিআয়াত গরন, প্রায়োরিটিস মেইনটেইন গরন, অগ্রাধিকার মানি চলন। আগরগানর আগরগান, দরহারিগানত্তিন আরো দরহারিগান, গরারগানর ফইলাগান। এই নিয়ম মানি চলন, এই কানুন মানি, দিন ধর্মর মুতাআল্লিক দাওয়াতর লাইনত, শিক্ষা দীক্ষার সাইডত, কওম শাবর ইসলাহি তাগয়িরি যে হনো কারবারর ক্ষেত্রে, ইসলাম প্রচারর, রেসালতে মুহাম্মদিয়ার নশরর ব্যাপারে মানুষ আউলাউইয়াত, দরহারিগানত্তুন আরো দরহারিগান, আহামগানত্তিন আরো প্রয়োজনীগানত্তুন আরো জরুরিগানত্তুন আরো জরুরিগান, এই ব্যাপার জানি, মানি, হাম গরন, যে হনো কারবার, দাওয়াত, তারবিয়া, শিক্ষা দীক্ষা, তাগয়িরি, ইসলাহি, সৌরি, সংস্কার, পরিবর্তন, বিপ্লব, যে হনো ক্ষেত্রে আউলাউইয়াত, আহাম মুহিম রিআয়াত গরন, priorities, advocacy, observe গরি, টেক কেয়ার গরি, মেইনটেইন গরি, মানি চলন, হাজ গরন, হে যাত্রা নাজেহ, কামিয়াব, সাকসেস অইবার ফইলা উপায় অলর ভিতরত্তি বেশি মুহিম, বেশি জরুরি এক পন্থা। হালত অবস্থা সামনে রাখি, মানুষর হাম অহাম মনত্তু রাখি, চলতি সিচুয়েশন জানি বুঝি, আছে দে জরুফ পরিস্থিতির খেয়াল রাখি, ইসলামী কানুন, আল্লাহ তাআলার ফাটাইয়া সংবিধান, রসুলুল আলমিনর সুন্নত তরিকত শিক্ষা তালিম গভীরভাবে আমল গরি, মিল্লি, কওমি, দ্বীনি, দুনিয়াবি তাদাহুর, বেতাল অল, ভুল ত্রুটি অল তাহকিক গরি, দ্বীনি সাইড অলত চলতি নিয়ম অবস্থা অলত সমস্যা অল হন্নানত্তুন আরো হন্নান বেশি ডঁর, নুকস ত্রুটি হন্নানত্তুন আরো হন্নান বেশি ফাদেহ, খরাফি হন্নানত্তুন আরো হন্নান বেশি ভয়ানক, চলাচলত শরঈ নিজামি হেই হেডে, হন বিয়ারামত্তুন আরো হন্নান খতরা বেশি, মারাত্মক বেশি, গুনাহ হন্নানত্তুন আরো হন্নান ডঁর বেশি, জরিমা হন্নানত্তুন আরো হন্নানর খাবাসত বেশি, এই ইন জানি, মানি, ততবিক দিয়ে, আমালিয়ান, প্র্যাকটিক্যালি, হাজে হাজে হাজত হারাই যাত্রা গরন, এ অইলদে হেকমত, তরিকত, এ অইলদে কামিয়াবির সিঁড়ি। আর এই নিজাম, এই নিয়ম ইবা, ফিকহুল আউলাউইয়াত, অগ্রাধিকার আইন শাসন, জুরিসপ্রুডেন্স অফ প্রায়োরিটিস ইবা, যে এলম জানন, যে আইন, যে কানুন মানন, ইসলামী দাওয়াত কামিয়াব অইবল্লা এক শরঈ, তালিমি, ইজতিমাঈ জরুরত, এক ধর্মীয় শিক্ষামূলক সামাজিক প্রয়োজনীয়তা, এক legal educational social necessity. হনো মানুষ নিজর যে হনো যাত্রাত সফল অন সম্ভব ন, যদি তাত্তি আসলে গরা ফরদ্দে হিয়ান নির্ণয় গরি ন জানে, গরি ন ফারে, অথবা হিয়ান আগে মার্ক গরি, হিয়ান আগে ঠিক গরি, ফরে সফল অইবার উদ্দেশ্যে সঠিকভাবে ন চলে, তখন উপায় নাই সম্ভব অইবার, সফল অইবার। হনো দায়ী ইলাল্লাহ নিজর দাওয়াতত সফল অইত ন ফারে, কামিয়াব অইত ন ফারে, যদি তে আউলাউইয়াত ন বুঝে, ন মানে। হন্নিনাত্তিন আরো হন্নান আগে, হন্নানর আগে হন্নান গরন ইসলামে চাইয়ে, হন্নানর আগে হন্নানর দাওয়াত দনান আল্লাহ তাআলা চাইয়ে, হন্নানর আগে হন দাওয়াত, হন তাবলিগ লই, হন শিক্ষা লই আম্বিয়া রসুল অলে শুরু গইজ্জে, হন্নিনর আগে হন্নিন লই, হন্নিনত্তিন আরো হন্নিন লই আইম্মাতুদ দাওয়া অলে গুরুত্ব আহাম্মিয়ত দিয়ে, এগিন ন জানে দে হেন অইলে সাকসেস অইবার হনো কুল নাই। এই সব জানন, শিখন, মানন, যাত্রাত কামিয়াব অইবার আজীব এক মূল মন্ত্র। এলাজ গরার আগে বিয়ারাম চিনন, বিয়ারামর ডিগ্রি বুঝন, মুআলাজা চিকিৎসা দিয়াত কামিয়াবির এক জো। ছোট বিয়ারামর আগে বড় বিয়ারামর চিকিৎসা গরন, হম ক্ষতিকর বিয়ারামর আগে বেশি ক্ষতিকর বিয়ারামরে কন্ট্রোল গরন, এ অইলদে আকল। হনো রুগীর ক্যান্সার বিয়ারামর চিকিৎসা বাদ দি, হে রুগীর মাথা খরানির এলাজ গরাত লাগি থাকন, হালাকে রিক্কা চলন। দায়ী ইলাল্লাহ অল, কোরআনে মজিদ আর সুন্নাহ মুতাহহারাত চোখ দি চাইলে দেখা যায়, আহাম আউলাগান, ফয়লা জরুরিগান, আগত্তিন আরো আগরগান, সবসে বেশি সওয়াবরগান, আল্লাহ তাআলার হাছে সবসে বেশি আদুজ্জাগান জানিবার। আর হেইল্লা সবসে বেশি গুনারগান, সবসে বেশি ক্ষতিকরগান, আল্লাহ তাআলার হাছে সবসে বেশি গুস্সারগান, নাপছন্দরগিন জানিবার, চিনিবার মাআয়ির, মাপকাঠি অল, পন্থা অল, হার ক্ষেত্রে, হার এক ক্ষেত্রে ক্লিয়ারলি জানাই দিয়া আছে। আর হে তরিকত লই চলিবার আমরা দেশরও বহুত বেশি। বুঝাইবার এক মিসাল মা আয়েশা রাদিয়াল্লাহু আনহার বর্ণনায় বুখারী শরীফর হে হাদিস, إنما نزل أول ما نزل منه سورة من المفصل فيها ذكر الجنة والنار حتى إذا ثاب الناس إلى الإسلام نزل الحلال والحرام، ولو نزل أول شيء لا تشربوا الخمر لقالوا لا ندع الخمر أبدا، ولو نزل لا تزنوا لقالوا لا ندع الزنا أبدا. ইবনে হাজার রাহিমাহুল্লাহু তাআলা এই হাদিসর ব্যাখ্যাত হইয়ে দে, এই হাদিসত মা আয়েশা রাদিয়াল্লাহু আনহা তানজিল, আসমানত্তু দ্বীনর কানুন ফাটাইবার মুতাআল্লিক আল্লাহ পাকর আজিম এক হেকমতর ইঙ্গিত দিল যে সবসে ফয়লা যে কানুন নাজিল অইয়ে তৌহিদ আকিদার দাওয়াতর ব্যাপারে, তৌহিদ আকিদার দাওয়াত প্রচার গরার ব্যাপারে, আর মুমিন বিশ্বাসীরে জন্নতর বশারত সুখবর দিয়ার ব্যাপারে, আর নমানিয়া অবিশ্বাসী গুনাহগার অলরে জাহান্নামর মাঝে শাস্তির দুর্খবর দিয়ার ব্যাপারে। হদে ফরে যেত্তত মানুষর মন মাইন্ড তৌহিদর ব্যাপারে, আকিদার ব্যাপারে শান্ত অইলো, ফরে অন্যান্য আহকাম অলর সম্পর্কে নাজিল গইল্লো। ফতহুল বারীত ইবনে হাজার রাহিমাহুল্লাহু তাআলার এই হতা। তই হেতল্লা দায়ী ইলাল্লাহ, দাওয়াতর ব্যাপারে আহাম মুহিম যাচাই বাছাই গরি হাজ গরন, সর্বপ্রথম আসল সমস্যা মহাবিয়ারাম হিনর এলাজ গরন, উসুল, মুসাল্লামাত, আকায়েদ, আসাসিয়াত, মূল মৌলিক ফান্ডামেন্টালস, বেসিক মওদু অলর দাওয়াত প্রচার গরন, হিন ইস্তিকরার স্থির অইলে, প্র্যাকটিক্যালত ততবিকত হিন দেহা যাদ্দে হেন অইলে, ফরে ফুরুআত লো লাগিব। ধর্ম নামর গাছর গুড়া ঠিক গরি, ফরে ঢেল ঢেলা লো লাগিব। ফারআন ফারআন, ঢেলা উগ্গা উগ্গা লইয়ারে। আগে ফুরুজ ওয়াজিবাতর দাওয়াত তালিম, ফরে সুনান মুস্তাহাব্বাতর দাওয়াত তালিম। ইক্কাত। আগে বড় গুনাত্তি বন্ধ গরি ফরে ছোটগিন ইকাত নবীজির দাওয়াতর এই মনহাজ আমল গরি। অর্থাৎ আল্লাহ তাআলা আসমানত্তি নাজিল গইজ্জা সিরিয়ালে আগে ফরে গরার কানুন, তরতিব দি গরার নিয়ম মেইনটেইন গরি দাওয়াত, তালিম, তরবিয়ার হাজ গরন। নবীজি হযরত মুআয ইবনে জবল রাদিয়াল্লাহু আনহুরে শিক্ষা দিয়ে ফান, إنك ستأتي قوما أهل كتاب، فإذا جئتهم فادعهم إلى أن يشهدوا أن لا إله إلا الله وأن محمدا رسول الله، فإن هم أطاعوا لك بذلك فأخبرهم أن الله قد فرض عليهم خمس صلوات في كل يوم وليلة، فإن هم أطاعوا لك بذلك فأخبرهم أن الله قد فرض عليهم صدقة تؤخذ من أغنيائهم فترد على فقرائهم، فإن هم أطاعوا لك بذلك فإياك وكرائم أموالهم واتق دعوة المظلوم فإنه ليس بينه وبين الله حجاب. সাবিত হাদিস। এই মিসাল। বাদ দিবার হনো হতা নয়, বুঝিবার, মানিবার, জানিবার, কানুন লই চলিবার হতা। আগে হন্নিন, আগে হইক্কাত, আগে হন তারা লই, আগে হন জাগাত্তি, আগে হন মানুষ লই, আগে হন গ্রুপ লই, হন সময়ত হন হতা, হন হালতত কি হতা, হন জাতিল্লা কি হতা, হন বিয়াল্লা কি মাতা, হন দাওয়াত কি সিস্টেম লই, হন তালিম হন উফায় লই, হাল্লা কি ফন্তা লই, হন্নানরে হইক্কাত গরি। এই আজ ন শিকার হারনে, ন বুঝার হারনে, ন মানার হারনে, একগুয়ামি, গুন্ডামি, গোয়ালাগিরির নিজর ইচ্ছা লইয়ারে নিজর হাওয়া মতো চলার হারনে, উজুব অহমিকা লই চলার হারনে, উর গরানো যাদে হেদুন বিপদ দশা অল। আল্লাহ তাআলা